నువ్వు ఈ బోండాన్ని ఈ ప్రాసెస్ అంతా ఎలా చేసావు ఇంగ్లీష్ లో చెప్పు. యాక్చువల్లీ దే గేవ్ ఏమంటారు ఆటా గేవ్ వీల్ డూయింగ్ లైక్ దిస్ ఆయిల్ పుట్టింగ్స్ మధ్యలో అని సౌండ్ వచ్చింది ఏంటి? ఆయిల్ సౌండ్ ఆయిల్ సౌండ్. ఓకే. ఆఫ్టర్ దట్ దిట్ ఇంగ్రీడియంట్స్ దిస్ చట్నీ పల్లీల్ కేమ్ ఫ్రమ్ వేర్ ఇట్ కేమ్? దేర్ నైస్లీ ఫ్రైడ్ అండ్ మిర్చి ఆల్సో ఫ్రైడ్ ఆల్ మిక్స్ గర్ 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 మిషన్లు. సరే అయితే ఫస్ట్ నువ్వే ఒకసారి తిని చూడు. బాగుంది బాగుంది అది కాదురా, బాగుంది. అది కాదు, నేను ఎందుకున్నా ఈడ? నేను అనగానే నువ్వు తినేయడమేనా? ఆయన షెఫ్, మనం ఆయనకి మర్యాద ఇవ్వాలి. షెఫ్ గారు ప్లీజ్.